បាទថាតែក៏កំពុងតែមានបញ្ហាដែលសត្វតកងមកគាត់ឈឺលោកគ្រូហើយក៏បាទថាកងមកគាត់ហ្នឹងគឺជក់បរិយច្រើនជក់បរិយខ្លាំងមែនតើដល់ថ្នាក់ឥឡូវហ្នឹងគឺដល់ថ្នាក់ស្ទះពេលដែលទៅប៉ណិតទៅគេថាស្ទះកំបោរនៅសរសៃកដាលនៃបេះដូងណាចាលោកគ្រូហើយក៏បាទថាឥឡូវហ្នឹងគឺធ្វើទុកខ្លាំងរបៀបថាគេខាងពេទ្យហ្នឹងប្រាប់ជំរឿនអីពីវាមានតាក់តងទៅនឹងរឿងវះកាត់ហើយហ្នឹងលេបថ្នាំចាតែបើវះកាត់ហ្នឹងគឺភាគរយក្នុងការទទួលបាននេះហ្នឹងគឺវិតិចដល់ពេលអញ្ចឹងគឺទៅគ្រូសាស្ត្ររបស់គាត់ហ្នឹងសម្រាប់ចាត់ថាឲ្យលេបថ្នាំបើតើក៏ថាប្រហែលយប់ហ្នឹងគឺធ្វើទុករហូតតាមកគាត់រើរបៀបអីអីអញ្ចឹងហើយប្របាក៏បាទថាគាត់មិនដឹងថាត្រូវប្រើវិធីណាពួកឯងសម្បីតែថ្នាំមួយគេដែលដាក់ឲ្យកងគាត់ប្រសាហ្នឹងគាត់ថាទុកលេងរួចទេទុកលេងជាប់ហ្មងអាយុម៉ាក់អកងមកគាត់អាយុ76 76ឈឺគេកាន់ជប់រៃអានកទីនឹងវាទៅតោងជាប់ជាបន្តចិត្តថងខ្ចលរបស់សួតសួតខ្ចលទៅដល់ហ្នឹងហើយនិយាយច្រើនដងថាក្រិនដល់ហើយណែក្រិនដល់ហើយសួតណាវាក្រិនដល់ចា៎អាថងខ្ចលហ្នឹងវាអាចធ្វើឲ្យសមាធិដែលថាហ្នឹងណាចា៎តែក៏វាមិនមែនទេថាអ្វីជឿចេះកែចុះជឿចុះកែចេះឲ្យវាកែទៅវាបាន 100% វាមិនទេចា៎ជួនកាកែអាហ្នឹងមកអនុវាជួយបានខ្លះវាជួយបានខ្លះហ្នឹងឯងដល់ទៅពេលខ្យល់វាអត់ចូលសួតពេញអុកស៊ីហ្សែនវាអត់ក្រន់ដល់ចាំខួរក្បាលកើតខួរក្បាលកើតកើតរោគយសបអក្រក់កើតរោគអីជាច្រើនទៀតត្រេះមូម៉ៃហើយកើតរោគខ្មោចសកាត់អាហ្នឹងគឺបញ្ហាធំរហូតដល់តាអនាគតវាស្ទះកំពុងខ្យល់ដង្ហើមនេះហើយវាធ្វើឲ្យដែរវាស្ទះខ្យល់ដង្ហើមវាស្ទះគ្រប់កន្លែងនឹងអញ្ចឹងជាងវាកើតអារោគដែលឃើញរោគឃើញឋានសួគ៌នេះអានឹងសំខាន់ចា៎រវល់វាយរវល់វាយបាទបាទជុកជួយណោះបាទជុកជួយណោះចា៎បាទឥឡូវធ្ងន់ហើយ76និយាយមែនតើដល់បើសិនជាវាកាត់បានវាកាត់បើបែរថាវាកាត់ណាចា៎កាត់បានវាកាត់ហើយយើងថែសុខភាពអូចា៎មិនជឿថាណែ76ហើយទៅប្រើលេបថ្នាំហើយវាជួយបានព្រោះ76ហើយណាស់ខ្ញុំទោះណាប្រមាណដែលនិយាយថងទៅថងមកពីការជក់រៃហេ76ចង់ប្រាប់ថាបើជក់រៃហើយបាន76ចាត់ទុកថាមិនធម្មតាដែរចាគាត់មកធម្មតាអត់ដល់ចិត្តថងជក់រៃហ៎ចាចាអរគុណលោកសុំទៅខមមិនមួយទៀតពីខាងប្រិមិត្តរបស់យើងបងឈ្មោះថារតនាក៏ប្រាប់ថានៅកាណាដាឆ្លងឲ្យ1000ជាងក្នុងមួយថ្ងៃឆ្លងកូវីដ19ណាហើយក៏ថាពេទ្យប្រកាសថាมันមានកន្លែងសម្រាប់ដាក់អ្នកជំងឺទេប្រាប់ថាឈឺត្រូវតែមើលថែខ្លួនឯងឯងគ្មានអ្នកចាហាមើលថែខ្លួនឯងអត់មានអ្នកមើលថែទេដូច្នេះมันគួរផឹកស៊ីនៅកន្លែងមនុស្សច្រើនច្រើនប្រយ័ត្នឆ្លងមិនបានមួយថ្ងៃជាង1000ក្នុងកណ្ដាលពេលដែលកាណាដានឹងជាប់ជាដែនរបស់អាមេរិកអាមេរិកមួយថ្ងៃ240ណាចា៎ហើយមិនបានកាណាដាមួយថ្ងៃ1000ជាងវាតិចពេកវាអត់សមជាមួយនឹងឋានៈដែលជាដែនវាជាប់គ្នារវាងអាមេរិកនិងកាណាដាចា៎អឺតោះរឿងគេយើងមិនខ្វល់ទេដែលយើងពួកយើងទេដែលជប់ទៅកន្លែងមនុស្សច្រើនច្រើនអីក៏ជប់អីបានជប់កាក់ខ្លួនឯងក្នុងផ្ទះបានដោយមិនចាំបាច់យល់ឃើញតែខ្លួនឯងឈឺមិនឈឺខ្លួនឯងអត់ឈឺទៅជប់ខាងក្រៅជប់គេទៀតឈឺយើងជាប់ហើយចាំមិនមិនចាំបាច់វាត្រូវតែកាក់ខ្លួនឯងក្នុងផ្ទះណាអស់លោកអ្នកអូស៊ីទាំងឡាយត្រៀម delivery ណាត្រៀមមកលើ delivery ចា៎ទៅល្អជាងណាចា៎ទៅមកចា៎នេះចាំឲ្យខមមិនច្រើនណាបងឆ្នាំងបន្តិចព្រោះក៏មានប្រិមត្តឲ្យយើងជួយໃຫយដែរតាក់តងជាមួយនឹងកំពង់ឆ្នាំងពលសែពលសែទៀតមកទៀតហើយអូខេតាមលោកនេះលក្ខណៈថាគ្រាន់តែនេះស្លាប់នឹងឡើងដល់6នាក់ហើយនឹងអ្នកដែលគាត់ឥឡូវនឹងកំពង់ឈឺឡើង100នាក់ហើយ131នាក់ស្រាជាស្រាសោស្រាសោចា៎ក៏ដល់បងសោអឺផ្ដាំដំបូងនឹងពីអ្នកស្លាប់ដែលគាត់ចាពលពលទឹកពលទឹកដោតដោតគាត់ស្លាប់ចឹងទៅដល់ពេលហើយអ្នកទៅមើលហ្នឹងគេកំដរសពកំដរសពហ្នឹងក៏មានការផឹកស៊ីដល់ពេលផឹកស៊ីហ្នឹងក៏ពលជាបន្តបន្តមកចឹងរហូតទៅតាមពិតកំពង់ឆ្នាំងមកម្ដងហ្នឹងទៀត2ដងណាលោក2ដងហើយយើងធ្លាប់ទៅធ្វើបងមានដែរតាមកាត់មាត់ញោមប៉ណ្ណាឬមួយនៅដូចអត់ចាំកាត់មាត់ញោធម្មតាធម្មតាធម្មតាស្រុកអីគេហើយអត់ដាល់ស្ដាប់ ABC ដែរឬអីឬមិនផឹកអត់ដឹងដល់អើដល់អបាដឹងដល់ស្រាដែរវាអត់ដឹងថាវាលីស្អីចានេះប្រាប់មកប្រាប់ថាស្លាប់ឡើងដល់7នេះឯងថែម្នាក់ទៀតទេញីមិនកើតយើងមកស្លាប់ញីមិនកើតស្លាប់ស្លាប់ឲ្យតាន់សម័យគេស្លាប់ដោយ COVID អីទៅចាស្លាប់ពលស្លាប់ទៅមើលញីចាអារឿងឯងដឹងបើយូរឯងនៅតែដាក់អាមេស្រាហ្នឹងឯងនៅតែដាក់នៅតែដាក់នៅតែងាប់នៅតែដាក់ឲ្យងាប់ទៀតដាក់ឲ្យងាប់ទៀតងាប់ឲ្យដាក់ទៀតងាប់ឲ្យដាក់ទៀតចឹងមិនចឹងមិនត្រូវអានឹងវាអន់ងាប់ចឹងវាអន់
นี่ยอันยี่ท่านเนี่ยแต่ตัวร่วมกับบนท็อปนั่งให้กว่าดังนี้นะดังนั้นฝ่ายสราสวามาได้นะไอ้ตอนสมัยนี้เนาะสลับเดอะโควิดอย่างเราไม่ได้มาจ้าโควิดหนึ่งให้หลับปูก็เตะมาบนหนึ่งจ้าหลับปูเนี่ยข้างตะบงขมมก็แต่แจ้งจ้าเหลือเนี่ยพุ่มกอดนักจับดามชูจับเลยได้ทราบแต่เมียนบองมาเนี่ยนักกอดมาปิ่งไปไงกอดบันตืออ่อนจ้าเหลือนักโจ้แต่ขนมพุ่มมาเนี่ยพุ่มท่ากับเอาหรือเวท่าเวท่าท่ากอดการโควิดท่าไอเองจังนะผมได้ทราบตืออ่อนแต่ไอเองจังตือเอาเลยนั่นเนี่ยพุ่งแรงใหญ่เหรอบองนั่งกบขึ้นเราเอาจ้าบองนั่งไปยามเช้าเนี่ยอยากจะไปงอบเนาะจ้าเนี่ยโจลเลยย้อนรอบมือเนี่ยอาคิดจะตรูดนั่งเก็บบัตรนั่งบัตรแต่ไม่สำอางใช่ไม่เหมือนท่านเนี่ยนะตัวอีออนจะจอดยังเต้บ้านะมาเยอะเอ้ยจ้าโจทำเยอะท่าจ้าในส้มตะกับมันปีแข้งประมาทใบยังมวยเตี๊ดโลโคปีแข้งบองชุมทาบามันเข้าคือไตรบามไตรคือเข้าพอทากวาดจุบะไรนอดอลจัดปมวยไปให้จีกวาดเฟอร์บอลจรานหายน้องพลอยจุยเตี๊ดอันนี้ไอ้แข้งเตี๊ดอ่ะเอาพลอยน้องจุยแข้งเธอบ้าควาดเตี๊ดควาดคอมเทมอลรมดาสายอ่ะแล้วครูกำลังยิ้มชายคอเตี๊ดแมนจัดปมวยไอ้แปดบุญแปดบุญโอ้โหเปรี้ยไอ้ก็แบบท่าบุญไอ้น้ำมวมมันจะไอ้ก็แบบท่าดาวปลาซอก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 เสร็จแต่ดาวไปห้าก็เธอตกใบโดงอ่ะกดดาวต่อโหโกนไอ้จูมาแปดมองดาวไปจังจับรับงอนมันไงหนึ่งอุ้ยแจ่แจ่ในสังคมตะกมันปีข้างบ้องชุมพทาคนเปิ้ลหน้าเนี่ยเสร็จเปิ้ลก็ทานแจ่ประปนบาลปูอย่างมันกับมันกวาดนะประปนบาลปูเมกุกกว่าปราบตรังเอาห้าไอ้ทากวาดตะกันไหลนาคลาเจ้าลปูเมกุกให้กดดาวหกสาวขี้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 เก็บบาเลยเมกุกเนี่ยแต่ของกุกนะแจ่ธนาคารจ้าในสมุทรไปข้างบงเชียงเพลิงเนี่ยก็ได้ทั้งแจ้สังไซตายอังก็สังไซดะอังตรินโจขนมสรานังเตะดังดักโจลละแจ้จะไม่เติมผลิตสราดะอังตรินไม่ได้เลยเลยดะเมย์คลังเอ้ยป้าตลอดเลยก็ดะเมย์ตะนอนแล้วไปคลังอังตรินนั่งขนมบังสระเออขนมปนละนั่นก็ขนมปนเออนั่งไปเลยคลังอันนี้จะหายจะมีแต่ยูยูพักสามปุ๊บตั้งมันทานนั่งอังกฤษนั่งเกทนามบังสมัยจ้ะยูยูจ้ะโอ้ยูยูไอพักไอจ้ะนั่งไอส่งปีบ้องเราแต่ไหนก็กระเหม็นโต้ก็ทำมาปีเนื้อกันได้ไปเชื่อชนตะเชียงสารอดอเมริกอเมริกไปเชื่อประเทศจีนอ่ะโอเคโอเคตัดเตี้ยเลยจ้ะเอาส่งเด็กคนส่งเตาปอมเมียนหมูสิเปิลจ้ะตาจ้ะเนี่ยยังส่งเตาปอมเมียนลูกหูตามประกาศปีมาสามมันยังคือสัมดาบานเตาบากาทานสร้างซองพลอยในคางคายซีเมียปอไอ้สำดายบันใหญ่จราจรแปะปอนจมูกนังคางบองปอนใบยืงได้กอดสังไซทางครูนไอ้ไอ้จำเมียนตกไม่รกโควิดดับปมบุญเนาะจากคือสำดายบันประกาศท่าปัญหาแต่งอ้อนั่นคือเจียบันตกบารอดแต่งกาเทเวเต้แต่งกะไหลเทเวจตาไรสะให้บัสันจีเมียนคือแต่งกาเสียบาเตียดจ่ายให้โดยสำดายบันปัจจัยจังสมัยบองปอนได้กอดเทเวจตาไรสะนั่นคือยืงสันทากีลำดับกายปรามแต่มาดองคือสกห้าจ่ายคือปรามรอยบันตกจ้านั่งสมัยเนี่ยคือเตยตูเตยต่างอ๋อฮะอัดกระโดยเย่ตาสมัยบ้องปอนไปเชียร์ปลอดใบยืนได้กวาดจีเนี่ยกรอขนมหลงไปได้กวาดตาเทวจตาไรสะนั่งคือหมุดไงแต่ตัวบานปีเมินปีรอดใช่ให้จตาไรสะนั่งตาดับบุญไงแต่สมัยพระดาวถาวิการนั่งคือไอ้ดับปรามไงยังขนมหลงไปได้กวาดเทวจตาไรสะนั่งมากรัวซะคือแต่ตัวบานแซมสับเมินเรียลผมมีเนี่ยคลาสนั่งก่อนใหญ่ท่ากวาดเนี่ยออดเนี่ยหดมาโตดบเนี่ยเองจังไปได้กวาดจตาไรสะตาโกนปปนบักกวาดบานเองจังเตยจังสมัยคือประชันถาวิการรอดช่วยดาวไปเชียร์ปลอดกระไหลนั่งให้เมียนคลาเตียนนั่งคือได้ก้อนใหญ่แท้จะแบบช่วยหลังหลังเนี่ยได้ก้อนซังไซคลูนไอ้นั่งฉันให้สมัยก็กวาดบานเบาเสียท่าขนงฉน้อมดาลยังหอเคยเนี่ยแปะป้อนหรือเชียงใบเนี่ยใบป้อนเนี่ยสมัยท่าเนี่ยกรอมดอมร้อยเนี่ยพองนั่งจังหายได้บานรอดอัดเถื่อช่วยจังไงนะใช่ให้ภาษาสมดายก็มีภาษาเตี้ยได้ละครูก็ดาทันแจ้ประให้มีแต่การผู้ชี้เตี้ยได้เนี่ยเพื่อจะตาลิสะตะตุมานอุปธรรมสิ่งใช่ใหญ่ตาห้าเขาจะคือรอดตัวเขาเถิดดังอ๋อให้เตอร์ชาเก็บกายปรำให้ตัวตัวบานลอยเตี๊ดสมัยเนี่ยกรอแอมดำไงได้มาสามสิบหมื่นสามสิบหมื่นเนี่ยเต้าอ๋อเต้ยังบัดการเลยกายปรำจ้าสกห้าหลุดเด็กช่วยไหนไอ้สมดายปัจเจกเตี้ยนะถ้าบับบานเตอร์เทวจะตาไรสะเนอร์สกห้าเฮ้ยหลังเงี้ยหลังเงี้ยล้างเมื่อโกยก้นเมื่อตีกรองพนมเปิงพองจ้าเนาะดังห้ามก็ทานจังอ่ะเลี้ยงสูตรเลี้ยงไอจังอ่ะนะอารมณ์จ้านั่งไงคือสมดายบันปิเชียจ้าจ้าให้เมื่อเตี้ยสมดายปัทไทเหมืองแทบเชียบ้านเชียบันตกบารอดผัวก็ท่าบันสั้นจิตเตอร์กับไหลแน่เมียนขู่แปดเมียนไอโยลอยอัดบ้านเนี่ยผัวขู่แปดได้กวาดตัวบันตกพนายโควิดนั่งคือ
tờ tua ban mùi ngay xem sắp đà la bị lỡ bạc hài mà ngay xem sắp đà la khủ bè để con nè thai tôm nè miên bánh hà Covid chẳng cứ xâm đánh xâm cót ngôn cả lãnh năng xâm mẹm nè tớ chia ba khăn ông lòng bê mà phê bầm bấy về chá cá năng cứ ọt lùi ọt cả thì bần tục bà rọt đẹp ọt chè chỗ chỗ sẽ kia lùi khi bà rọt đẹp nè lùi bà rọt chù ai mình ơi free mày ơi free ngọt tu tiên bật tê ai vô mùi nè à cái lũ là cụ tâm bất bất tay tăng bí sọc hà mà sao mạnh ạ bà bí tớ đông sọc hà màu đâu ta lớp bênh nè nè bênh bà nè bênh nhầy bè mòi bà tốt chung ai tuôn kê แต่ไงแล้วยิงส้มตือปตอเตี้ยจากปีข้างบนส้มโตก็ทันแจ๊ปปาเขมีกัวแต่จุ่มไรได้หรือกูแต่ห้าสิบชั่นนั่นเองปาไม่ตัดรอบจานเลยก็จุ่มตอเตี้ยเราโมมาควาอะไรไปใช่นั่นก็เลยครูสมศักดิ์ใช่ไหมจ้ามวยจ้าเนี่ยนึกส้มมวยสั่นปีข้างแล้วฟูกองแบบอุ้มนี้โดนถึงที่เลยครูก็ได้แจ๊ดดมไรไอ้ก้าวดอกกมร้อข้าวบ้านจียุนฮะรอดาวปีปากีสถานมาดาวแค่สิบสี่ห้าวยใช่ ปากีสถานประดาวจีมน้อยมาดาวประเทศกัมพูชีดมไรนั่นคือดมไรกัมร้อหรือกรุ๊ปใช่จียุนฮอกเมาส์สมัยนี้ตาจอยท่านนั่นเราจะไอ้ก้าวได้แล้วขวัญเมียนาเกเต้ไม่มีเยอะไอ้เบบี้เถ้าก้าวคือไม่เยอะจ้าแล้วอย่ามาดาวสกมายสกไรเชียวเบบี้เถ้าบังเรียนเฟสไทม์เบียร์ไอ้เบบี้เถ้าไอ้เวฟคเนเวียนเอาปากีสถานมาเอ๊ะแล้วมาปากีสถานเอาเหล้าเนี่ยแล้วขวัญแล้วแกมาได้เมียนกูเกลียกูอ่ะ แล้วเมียนกูอ่ะอ๋อเมียนกูไหมเมียนกูเนี่ยน้องให้น้องให้ปากีสถานบิ๊กเนี่ยจ้าพวกเราจะยีขมายิงตุ้ยมุ้ยเนี่ยเอ๊ะเฮ้ยจะเติร์ดประกาศมวยทอมแล้วครูเราเคยอ่านอย่างจ้าแล้วครูยังย้อนเราเคยอ่านโอ้แต่ดมไรตลอดที่นี่มาเจอแล้วครูจะจำเออหัวหัวปั้นแต่ตอบแต่งตาไปเออไม่จำเออเอาละไอ้เซ็กน้อง YouTube ก็ดักดำไรรวมเพศอ่าไม่ไหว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 ไม
ហើយអស់កម្លាំងមែនហ្នឹងហើយណាគេប្រាប់អរគុណច្រើនសម្រាប់អរិយ័នសម្រាប់ផ្លែសិនណាយើងជួបគ្នានៅវគ្គក្រោយជាបន្តទៀតហើយក៏ហែងក៏ចង់ដឹងមែនតើឆៃមើលដំរីរួមភេទចា៎អីម៉ែនេះប្រហែល2នាក់អូយស្មៃ2នាក់